এক যারা সাবস্ক্রাইব করি নি, এই তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। কটাই চাচা, ও কটাই চাচা। ইয়াল্লা, সাদিক বাবাজি দেখি, কুনটা দেখি জানাইলায় না ভাইজান, আখতা আইলে। ওই বা, দেশর লাগি জানে টানলো, ও আখতা আইলাম। বালা করছো, কিতা গো বউ, বালা নি গো? ওই বালা আছি। ইস, একটু বালা করি মাতো তে, সালামও তো দিলায় না। হকল মাতিলে মাতিও না, এক কাম করো, ঘরো যাও তুমরা, আমি গাড়ি থাকি বেগুন লামাই। তুমি কিন্তু ইটা বালা করছো না। তুমি জানো কটাই চাচা আমরার নিজর মানুষ, তানরে সম্মান করার দরকার আছিল। তুমি তুমার সম্মান লইয়া বই থাকো, আমি পারতাম না সম্মান উম্মান করতাম। আর দেশো আমি অতার লাগি আইতাম আছলাম না, আইয়াও তুমার শুরু অই গেছে। ঘরো আও। বাংলাদেশি একটা সিম লওয়ার দরকার আছে। এরে, কুনু রকম কল দিতায় নি? দিবার অইলে আমারটা থাকি দেও, আমি আমার আগের সিমটা অ্যাক্টিভ করছি। না, না, জরুরি না, দেশো আইছি হিসাবে। কুনু দরকার নাই, 2 সপ্তাহ লাগি আইছো, মোবাইল দি কিতা করতায়? আর আমার মোবাইল তো আছেউ। ওই, ওই, তুমার মোবাইল লইয়া আমি ফাকাইতাম নায় নি? ইজ্জত তো লইব, না নি? ভাতিজা উঠি গেছো নি বেটা? জি অয় কটাই চাচা, আপনে অত সকালে কই গেছলায়? ফজরর নামাজ পড়ি আপনার আটা রুটিত গেছলাম রে বাবা। ইতা পুরান অভ্যাস। ও শিট, ডিসগাস্টিং। চাচা, আপনে একটু রেডি অইয়া আউক্কা, আপনারে লইয়া একটু বারে যাইতাম। কই যাইতায় রে পুত? অখন আবার কই যাইতায় তুমি অত সকাল? আইলাম তো গ্রামর টানে, গ্রামটা একটু ঘুরিয়া ঘুরিয়া আইগি। যাইতায় তো বালা কথা, ই বুড়ারে লইয়া যাইতায় কেনে? আর এমনেও বুড়ারে আমার বালা লাগে না। হুনো, আমি আমার মামারে কল দিরাম, তাইন আইলে তানরে লইয়া বারইবায় নে। ফুলেছা, সবতাত বাড়াবাড়ি করিও না কইয়া দিলাম। ইনো বাড়াবাড়ি কিতা অইলো? আর ছোট মামারে লগে নিলে তুমার সমস্যাটা কিতা? তাইন মামা হউর, দরকার তুমি লইয়া ফাকাও, আমি চাচারে লইয়া যাইমু। ভাতিজা আইছি বা। আচ্ছা নি চাচা, ওই, চলো, আইও, চলো। চলো। হ্যালো, ছোট মামা নি? ওই, ওই, তুমি তাড়াতাড়ি আও, আমার দরকার আছে তুমার লগে। ও মনু মিয়া, কি রুশি আটো, কই রওনা? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। না, আমার ভাগ্নি আইছে লন্ডন থাকি। ফোন দিছে যাওয়ার লাগি। বাবা, হিনো তুমি গিয়া কিতা করতায়? সাদিক মিয়ার আসল সাদিক তো কটাই মিয়া। আমি সামনে গেলেগি কটাইর বেইল নাই। আমার ভাগ্নিয়ে যেখান কইবো ওখান। তবুও কটাইরে নজরে রাখিও। ইগুর খায় খাইছলত বেশ বালা না। জানি বা জানি, ওটার লাগিউ তো আমারে দরকার লাগছে। তে যাইগি বা মদরিছ ভাই। এরে, তে তুমার ভাগ্নি আর ভাগ্নি জামাইর লগে আমারে পরিচয় করাইয়া দিও তে। দিমুনে বা, দিমুনে। তে যাইগি আমি। আচ্ছা, আচ্ছা। ও বেটা সাদিক, এ কই লইয়া আমারে বারইলা? গাঁওত খালি চক্কর দেও, কুন্তা মাতো না। কটাই চাচা, অউ গাঁওর মাটি পানি ছানিয়া বড় অইছি রে বা। আজকে গাঁওখানটা চক্কর দিই। ইলা কয়জনে দেশো আইয়া গাঁওর খোঁজ খবর রাখে রে বাবা? আমি জানি কটাই চাচা, মানুষ বিদেশ গিয়া অনেক আত্মীয় স্বজন ভুলি যায়। ইখান কইছো কথা ঠিক, অইলে হকল নায়। অউ আইলা চাচা আমার কথাত। চাচা, আমি চাইরাম গাঁওর গরিব গুড়ারে চাউল, ডাইল, টিন ইগুলা দিতাম। অবশ্যই দিবা, কুনু সমস্যা নাই। আসসালামু আলাইকুম কটাই চাচা। দূর, দূর, আমি কুনু চুরর চাচা নায়। না করলাম, আমারে সালাম দেস কেনে চুরা বুয়া? ইতা কিতা কইন কটাই চাচা? এরে, ইগুর মাত মাতিও না। মানষে বড় কষ্ট করি গরু ছাগল পালে, ইগুন তার অই যায়। হাছা নি বা, তুমার বাড়ি কই রে ভাই? চিনছো না নি তারে? আমার চাচার ঘরর ভাই সুরুজর ফুয়া। ওহো, চিনছি রে ভাই। চুরি টুরি করস কিতার লাগি? ইতা করা তো বালা নায়। কিতা করতাম ভাই, কেউ কামও দেয় না, বিশ্বাসও করে না। হুনো রে ভাই, আমি তুমারে কাম দিমু, কাম করবায় নি? কেনে করতাম না, চুরি চুট্টামি করতে রে বা ভাইসাব বালা লাগে না। এক কাম করো, তুমারে আমি দুধর গাই দুইটা কিনিয়া দিলাই, অগুন দুধ বেচলায় আর খাইলায়। চুরর লগে কিতা মাত? বুঝরাম না। আপনে মানুষ নায় রে বা ভাই, আপনে একজন ফিরিস্তা। কান্দিস না রে ভাই, কাইল কটাই চাচায় গিয়া গরু দুইটা বাজার তনে কিনিয়া দিবা। জি আচ্ছা ভাই, যাইগি। আচ্ছা, অখন যাইগি, পরে দেখা। একেবারে তুমার বাপর লাখান অইছে বেটা। তুমার বাপর ধন আছিল না, অইলে বড় একটা মন আছিল। 2 কেজি চাউল ঘরো থাকলে 1 কেজি দিলাইতা মানষরে। আউক্কা চাচা, যাই। বাগনি কই বেটি? ও বাগনি। ও মামা, ও ভাই আও, ও বাবা। কিতা কররায় গো মাই? বালা আছো নি? অয় মামা, বালা আছি। তুমি বালা আছো নি? আমি বালা আছি। আচ্ছা হুনো, তুমারে আমি বউত দরকারে আনাইছি। ও বেটি, আইতে সময় দেখলাম তুমার জামাইয়ে কটাইরে লইয়া রুবেল চুরার লগে উবাইয়া গফ করে। অত্তো রে বা মামা, অতার লাগিউ তুমারে আনাইছি। আহা, চিন্তা করিও না বেটি, আমি আইছি, অখন সব ঠিক অইছে। মামা রে বা, খুব টেনশনো আছি। ই গাঁওর মানষর লগে চইলা, তাইন তো নষ্ট অইযিবা। ও বেটি, অত টেনশন করিও না। হুনো, আমি নষ্ট অইতে দিতাম নায়। এক কাম করো, তুমি ঘরো যাও, মামায় দেখরাম। আচ্ছা, দেখো তুমি। অয় যাও, ঘরো যাও। আসসালামু আলাইকুম, কটাই ভাই নি বা? ওয়ালাইকুম সালাম। ভাতিজা সাদিক দেখি। ওই চাচা, কিতা খবর? বালা নি? তুমি দেখি বুড়া অইগেছো। ইতা চুল দাড়ি রে ফুত, অভাবে পাকছে। ও হুনো তার মাত, চুল দাড়ি বুলে অভাবে পাকে। পাকে কটাই ভাই, ইতা তুমি বুঝতায় না। ওই তুই ঠিকউ কইছস, আমার তো এবো পাকছে না। কিতা মদরি চাচা, তুমার খবর কিতা? ফুয়া একজন হুনলাম বিদেশ। আছে রে বা বিদেশ, দেশো আয় না, আর দেশো আইলে বাড়িত আয় না। ইতা কিতা কও বা, কই যায় তে? হউর বাড়ি, বউ লইয়া আগলা অইগেছে বিয়ার 3 মাস বাদে। ইন্না লিল্লাহ, তুমি চলো কিলান তে? অউ তো রে বা, যখন যেতা পাই। ও তার কথা কইরায় নি, একদিন কাম করলে 3 দিন ফাঁকায়। শরীলে নু মানে না কটাই ভাই। তুমার আর কাম করার বয়স রইলো নি মদরি চাচা? কাম না করলে খাইমু কিতা? যতদিন বাঁচমু, অলা যুদ্ধ করি বাঁচা লাগবো। হুনো মদরি চাচা। বুঝলাম, চুর বাটপার অকলটির লগে কিতা অত কানাকানি। আচ্ছা রে। ও বেটি বাগনি, ও বাগনি, মামার লাগি এক গ্লাস পানি লইয়া আও রে গো। ও নেও মামা পানি। অখন কও চাই, কিতা খবর? রাখো বেটি, পানি ফুটিন খাইলাই, এর বাদে কইয়ার। আচ্ছা, খাইলাও। ও মামা, বাদ কুনটা নি বা? বাদ নায় তে বালা নি বেটি? গাঁওর সব চুর বাটপার অকলর লগে তুমার জামাইয়ে খাতির লাগাইছে। ও মামা, ইতা সব কটাই বুড়ায় করের, আমি অখন কিতা করতাম? চিন্তা করিও না, মামায় সব ঠিক করি দিমু। ও বেটি, টেকা আছে নি বেটি? ও মামা, টেকা দি কিতা করতায় বা? ভূতর ফুড়ি, অখানও বুঝরে না নি? ইতা কিতা মাগনা ডিউটি দিরাম নি? ও বেটি, না থাকলে বাদ দিলাও। না কইছলাম, ও তুমারও কামো লাগলো অইনে। ইতা কিতা কও বা মামা? আমার কাছে তো আছে, কিন্তু পাউন্ড, বাংলাদেশি টেকা তো নাই। আচ্ছা তুমি বও, তুমি ভাঙ্গাই লইলিবায় নে, আমি দিরাম আইনা। ও বেটি, গল্লাস নে। ও মামা, ও 50 পাউন্ড আছে, তুমি ভাঙ্গাই লইলিও। আচ্ছা বেটি, ইতা আমি ভাঙ্গাইমু নে। ও বেটি, তুমি দামান্দর লগে কিচ্ছু মাতিও না, ইতা আমি দেখরাম। আচ্ছা মামা, তুমি দেখো। আচ্ছা, ও বেটি, তে আমি অখন যাই। আচ্ছা, যাও। আচ্ছা। বুঝলাম না, অখন আইন না কিতার লাগি? গাঁওর হকল মাইনষর লগে চলাফিরা না করছি, তাও নইন না। ও ফুলেছা, ঘুম এবো ভাঙলো না নি? ঘুম, ঘুম আমার কপালো আছে নি? কেনে ডাকরায় কও। এরে, কটাই চাচা গেলা কই? তানরে লইয়া একটু বারইতাম আছলাম। এরে, ছোট মামা নু আইছইন, তানরে লইয়া যাওগি। তাইন হউর মানুষ, আইছইন পাকানিত, তানরে লইয়া দামান্দে কিতা পাকাইতাম নি? দামান বেটা ভালা নি বা? আসসালামু আলাইকুম। আলাইকুম সালাম। ভালা আছি মামা, আপনে কিতা ভালা নি? ভালা। ও বেটা, আমি যাইমু নে তুমার লগে। মামা, যার লগে যার পড়ে, তারে লইয়াউ চলে। কিতা অইছে বা? অনো আইছইন আমার কটাই চাচা। আউক্কা চাচা। এই, আও। ও বেটি ভাগ্নি, বুঝলাম না। দামান বেটা তো দেখা যায় কটাই মিয়ার দেওয়ানা। দেখছো নি, মামা? আচ্ছা, চিন্তা করিস না তুই, মামা যখন আছি, ব্যবস্থা করমু। কটাই চাচা, সুজন চাচার খবর কিতা বা? বালা নায় রে পুত, বেমারি মানুষ, এর মাঝে ছুয়ানগু ফুড়ি লইয়া বড় বিপদর মাঝে ঠেকছে। তে আও, দেখিয়া আই গি তানরে। ওই। কই যাইতা বা ভাতিজা? ওই দেখো তার তামশা। ওই, এমনেউ বারইছি বা। কওছাইন খবর কিতা? তুমি কইছলা রে বাবা, এখান লিস্ট করতাম। অউ নও। ইখান তুমার গেছে রাখো, কিতা কিতা লিস্ট করছো অখান কইলাও দেখি। ভাতিজা, 11 জনর লিস্ট করছি, নয় জনর টিন লাগবো তিন বান করি, আর দুইজন প্রতিবন্ধীর দুইটা হুইল চেয়ার, আর অউ যে আমরার জরিনার মাগুতায় ভিক্ষা করে, অগুতারে যদি অইছে রে বা, খালি ইগুর কথা কইস না। ভিক্ষা রে পুত বউতেউ করইন। ইগুন্তর লাগি আমার ভাতিজা একটা ব্যবস্থা করবো। জি অয় চাচা, আমি একটা প্রজেক্ট করাম, ইখানো সব ধরনর কাজ থাকবো। কেউ আর ভিক্ষা করা লাগতো নায়। তে তো খুব ভালা অইবো বেটা ভাতিজা। বাকি এরার যত লাগবো, কটাই চাচার গেছে হিসাব করি নিও। আচ্ছা, তে আর আমি যাইগি। ও, যাওগি। চলো, সুজনর অনো যাইতাম, দেরি অই যায়। সুজন বাড়িত নি রে? ও সুজন। কে? ইয়াল্লা, কটাই ভাই নি? ই লগে কে? ই অইলো গি আমার ভাতিজা। ইয়াল্লা, এনরে চিনছো না নি বা? আমার মাসুক ভাইর ফুয়া সাদিক মিয়া লন্ডন থাকি আইছইন। ইয়াল্লা, গরিব মানুষ, আমি অখন বইতাম কুনানো রে বাবাই। ও বেটি, হেলে না, কই গেলে গো মাই, মাই চাই। জি আব্বা। আসসালামু আলাইকুম। অউ তার ফুড়ি। আমার ফুড়ি? ও বেটি, কিছু বওয়ার থাকলে দেও। জি না চাচা, লাগতো নায়। বওয়ার জাগার অভাব আছে নি বা চাচা? ইয়াল্লা বেটা, ই কিতা করলায়? অনো বই গেলায় নি? অউ মাটিত বড় অইছি বা, অউ মাটিত ঘুমাইতে অইবো। আপনেও বউক্কা। ওই, বই, একবারে হাছা কইছো রে। তুমি লেখাপড়া করছো নি গো বইন? জি অয়, 7 পর্যন্ত পড়ছি। ও ফুড়িগু লইয়া বড় বিপদো পড়ছে রে পুত। বাবা রে, আস্তা কুনদিন পড়িয়া মরি যিমু। আরে ফুড়িগুতারে কুনু গালালো আইতাম পারলাম না। কান্দন না জানি বাবা, আমি এক ব্যবস্থা করমু। এরে, হুন। সুজন চাচা, ও সুজন চাচা, বাড়িত নি বা? আসসালামু আলাইকুম। আব্বা তো বাড়িত নাই। কই গেছইন? জানরাম না, আপনে বউক্কা ভাই। ওই, চাচা যখন বাড়িত নাই, তে বইতাম তো অইবো। আও, তুমিও বও আইয়া। কিলাত ফিরিত লাগছে। আইজ আওরে দামান্দর বাচ্চা, দেখবায় কিলাত লাটা লাগে। বাবাজি, তুমি কুনবালা আইলায় রে পুত? চাচা, আসসালামু আলাইকুম, বালা নি বা? ওয়ালাইকুম সালাম। ও তো চাচা, আইছি একটু আগে, আপনে বালা নি? আমার আর বালা রে পুত। ও বেটি, বেটারে উটা চা দেও। না চাচা, অখন আর কুনতা খাইতাম না। কাইল আমি একবার আইমু, আপনে বাড়িত থাকইন জানো। ভাগ্নি, ও বেটি ভাগ্নি, কই বেটি সকাল বাড়ি যায়? কিতা অইছে মামা? কিতা অইছে? ও বেটি, তোর তো গো মাই কপাল পুড়ি গেছে। ইতা কিতা কও? কিতা কইতাম গো মাই, তোর জামাইয়ে তো সুজনর বাড়ি তাবু গাড়িলিছে। ই কিতা কও মামা? তুমি কিতা তুমার নিজর চউখে দেখছো নি? ই কিতা কস বেটি? আমার নিজর চউখে আমি দেখিয়া আইছি। সুজনর ফুড়ি হেলেনার লগে মজার মজার গফ করে। এই, এই দুন্দির বাইচ্চা, তুই ইনো আইয়া কিতা লাগাইলি? ও বা, তুমারে ইনো কে মাতাইছে? ও বেটি, তাইন তুমার মুরব্বি গো, ইলা মাতাইতো পারে না। মুরব্বি? কিওর মুরব্বি? তুমরা দুই বুড়ায় মিলিয়া আমার সর্বনাশ কররায়। তুলেছা, তুমি সীমা ছাড়ি দিরায়। তুমি কারে কিতা কইরায়, বুঝরায় নি? বুঝতাম কিতা? কটাই মিয়ারে লইয়া যে গাঁওত কিতা কিতা কররায়, আমার কানো আর না নি? ইনো অখন হান্দেশ পিঠা বত্ত অইবো, আমি ইনো নাই। বুঝরাম, সব বেড়া মনু মামা লাগাইছইন। এই, মনু মামা গেলা কই? হ্যাঁ, তারে পাইতায় কই, সব বেড়া লাগাইয়া তো হে বাঁচছে। আমার মামারে দুষরায় কিতার লাগি? গাঁওর চুর বাটপার হকলটির লগে তুমার কিতা, হ্যাঁ? আর ওই হেলেনা যে, হেলেনার লগে তুমার কিতা? হ্যাঁ? ছি, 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 বৌমা। তুমি কারে কিতা কইরায় তুমি জানো নি? চাচা, ইতা বাদ দেউক্কা। বউ অইয়া জামাই চিনলা না, আপনে ইতা মাততা কিতা? তুমি দম লও, আইজ আমি কইমু। হুনো বৌমা, ফিরিস্তার মতো জামাইরে তুমি একটা অপবাদ দিলায়। তুমি জানো না, ই গাঁওর মাঝে মাসুক ভাইর লাখান বালা মানুষ গাঁওত কম আছলা। তান ফুয়া সাদিকে বাপর আদর্শ ধরিয়া রাখার লাগিয়া। অউ নি আদর্শ, গাঁওর বাদ ফুরির লগে খাতির জমানি। ফুলেছা, সুজন চাচা খুব গরিব মানুষ, আমিও একদিন গরিব আছলাম। আল্লায় আমারে ধন দিছইন, এরলাগি কিতা গাঁওর মানুষ ভুলি যিতাম নি? সুজন চাচার বাড়িত বারবার গেছি, তান এখান ঘর বানাইয়া দিতাম, আর তান ফুড়ির বিয়া দিতাম, এরলাগি তুমি আমারে ভুল বুঝলায়। মাই গো, গাঁওর চুর বাটপার অকলরে তুমার জামাইয়ে ব্যবসা বাণিজ্য দিয়া ইতারে লাইনো আনছইন। ইতা কাম কয়জনে করে বেটি? হুনো ফুলেছা, আমি অউ গাঁওত বড় অইছি, কিন্তু 8-10টা বিদেশির লাখান। কারণ এরারে আমি অতি আপনজন মনে করি, এরলাগি প্রতি বছর দৌড়িয়া দেশো আই। বৌমা, জানিয়া রাখিও, মানুষর ঘরো জন্মিলেও মানুষ অওয়া যায় না, মনুষ্যত্ব লাগে। মারে, আমরার সাদিকর লাখান যুদি সব প্রবাসী অকল গরিব অকলর কান্দাত থাকতো, তে আমরা গরিব থাকলাম না অনে রে মাই। চুরি চুট্টামিও কমলো অনে। আমি জানি, এরাও আমার আপনজন। আমি মরলে এরাও আমারে মাটি দিতো অইবো। সুতরাং এরার কান্দাত থাকতে দেও ফুলেছা। অবশ্যই থাকবায়, আমারেও তুমার লগে রাখবায়। আমি অতদিন তুমারে ভুল বুঝছিলাম, আমারে মাফ করি দেও। আমার গেছে নায়, তুমি বাপর বয়সী মুরব্বি অকলর গেছে মাফ চাও। তারারে তুমি কষ্ট দিছো। কটাই চাচা, মদরিছ চাচা, আমারে আপনারা মাফ করি দেউক্কা, আর আপনারার মহৎ কাজো আমারে লগে রাখউক্কা। মাইরে, জামাই তো সব বেটিন্তরউ থাকে, কিন্তু তুমার জামাইর লাখান জামাই পাওয়া ইতা বড় কপালর গুণ রে মাই। ঠিকউ কইছইন কটাই চাচা, আমি তান মতো জামাই পাইয়া নিজরে ধন্য মনে কররাম। আর হুনো, তুমি চিন্তা করিও না, হেলেনার বিয়া আমি নিজে দাঁড়াইয়া থাকিয়া ধুমধাম করি বিয়া দিয়া দিমু। সব ভুল বুঝাবুঝি শেষ বা কটাই ভাই, অখন কিতা করা? ও চাচা, আপনারা আউক্কা, আমি নিজর আতে চা বানাইয়া খাওয়াইমু আপনারারে। ওই, এরে হুনউক্কা, আপনারারে কইরাম, অউ মনুরে পাইলে ধরিয়া দিবা, গরম চা তার কপালো ঢালমু।